অনেক মানুষ তো ব্যস্ত আপনারা কুরবানি গরু কিনতা, কান্দায় কিনতা, কত বড় কিনতা। আর অনেক মানুষ ঠিক অপোজিটে, একদিন খাইছইন, পরের দিন খাইতা কিলা চিন্তা কররা। কারণ এই করোনা পরিস্থিতিতে আমরার প্রত্যেকের অবস্থা সমান নায়। আমরা একটা কঠিন সময়র মধ্যে দিয়া আমরা যাইরাম, আমরা সকলে জানি বিশ্বব্যাপী প্রত্যেকের অবস্থা খারাপ। যারা প্রতি বছর দুইটা কুরবানি দিতা, তারা হয়তো এবার একটা দিবা। আর যারা একটা দিতা, তারা অনেকে হয়তো দিতা পারতা নায়, অনেকে আবার লোকলজ্জা ভয় কররা যে প্রতি বছর দেই, এবার না দিলে কিলা অইবো। তো আমার যে কথাটা কওয়ার আছিল, যে বা যারা ভাইয়াইন্তে কুরবানি দিতা দিতা কইরা বা দিতা পারতা না বা পাররা না, আমরা যেন, আর যারা কুরবানি গরু আমরা লইলাইছি বা লইরাম, আমরা যেন একজনে না জিকাই যে কিতা অবস্থা, কুরবানি গরু লইলছো নি, তে কত দি লইলায়, তে কত বড় লইলায়, কবে লইবায়, তে প্ল্যান কিতা, ইগুলা আমরা না জিকাই আসলে। কারণ যে মানুষটা কুরবানি প্রতি বছর দেয় বা দিতে পারে না, এমনেউ হে ভিতর থাকি একটা রিগ্রেট ফিল করে, একটা বাদ ফিল করে, বুঝছইন নি? আপনে আমি যদি আবার জিকাই, এটা একটা মানুষটা হীনমন্যতা ভুগবো। আর দ্বিতীয়ত কথা অইছে, অনেকে আবার গরু কিনইন, কিনিয়া আবার আস্তা গাঁও আটিয়া ঘুরাইন, যে কত বড় গরু লইছইন দেখাইতা করিয়া। অনেকে আবার দাম আটইন আর দাম কইয়া বেড়াইন যে অত টেকা দি গরু লইছি, অত টেকা দি গরু লইছি। অনেকে আবার ফেসবুক ছবি তুলিয়া, সেলফি তুলিয়া, তো গরু একলগে ছবি দিলা, বুঝছইন নি, ফেসবুকো। ইগুলা আসলে না দেওয়া ভালা, ইগুলা একটা ছোট লোকি কারবার। তৃতীয়ত যে কথাটা কইতাম আছলাম, আমরা প্রতি বছরউ কুরবানির আগে ফ্রিজ লওয়ার একটা হিড়িক আরম্ভ অই যায় যে মাংস সংরক্ষণ করতাম। প্রতি বছর আমরা সংরক্ষণ করি, আলহামদুলিল্লাহ। তো এবার যেহেতু আমরা পরিস্থিতিটা খুবই খারাপ, আমরা যেন একটু কমায় সংরক্ষণ করি, কারণ কুরবানি তো কুরবানিউ। কুরবানিটার উদ্দেশ্য অইছে যে আপনার চাহিদা, আপনার ভালো লাগা, আপনার মানে চাহিদাগুলারে আপনার স্যাক্রিফাইস করা, এটা তো আল্লাহর লাগিয়া। যে কুরবানি আমরা প্রতি বছরউ দেই, মাংস আমরা ঘরো রাখি বা একটু কম রাখি, আমরা মানুষের গেছে একটু বাটিয়া দেই, বাটিয়া দিলে হয়তো আল্লাহও পাইমু, আপনার কুরবানিটাও সংরক্ষণ অইবো। আবার অনেকে দেখা যায় আমরা মুখ দেখি দেখি বাটিয়া দেই, আর গরিব গুরা আইলে দেখা যায় গেট লাগাইয়া তো রাখি, বুঝছইন নি? না, কুরবানিটা অইছে গরিব গুরবার লাগিয়া, গরিব গুরবার হক। আমরা যদি ই কাজটা না করি, আমরা প্রতি বছর আমরা অনেক দেখি আমরা, নিউজো, পেপারো আয় যে গেইটর নিচে দিয়া মানষে গরিব গেলে আত পাতায়, এক টুমা দুই টুমা খুশি দেওয়া হয়। আসলে কুরবানি আসলে কোনো হাসি ঠাট্টা করার জিনিস না। কুরবানি অইছে আল্লাহর লাগিয়া, তাই আমরা যেন ই কামগুলা না করি। গরিব আইলে যেমন আমরা দূরে তাড়াইয়া না দেই, কারণ অনেক মানুষ বার চায় আস্তা বছরে একবার কুরবানি মাংস খাইতো, কুরবানি আইতো, গরু মাংস খাইতো। তো আমরা কুরবানিটা যেন আল্লাহর লাগি অয়, আর আমরা যেন ই কাজগুলা না করি। আমরা একটু গরিব মানে সহানুভূতিশীল অই, আর আল্লাহ সকলর কুরবানি দেওয়ার তৌফিক দেউক্কা, আর আমরা উপরে থাকি। আসসালামু আলাইকুম।